ކަށިމާލި ޕެރޭޑު އަސްލު އެއީ އަޅުގަނޑުމެން އުފެއްދި ކުޅިވަރެއް. އެއީ 2000 ވަނަ އަހަރު ސަރުކާރުން އީދު ކުޅިވަރު ކުޅުނީ ކުޅުދުއްފުށީގަ. ދެން އަޅުގަނޑާ އަދި އެހެން ދެ ކުދިންނަށް، އެއީ މުހައިމިނު ކިޔާ ކުއްޖަކާ މުހައްމަދު ޝުކޫރު ކިޔާ ކުއްޖަކާ މަޝްވަރާ ވެލާފަ ވިސްނީ މި ރަށުގަ ކުރިންސުރެން ފެންނަ ކަމެއްގެ ތެރެއިންނޭ ކުޅިވަރު އުފައްދާނީ. އެއީ އަޅުގަނޑުމެން ކުޑައިރު ގުރުއާން ކިޔަވާ ގޭގޭގަ ފިލާގަ ހާކާނެ މަށި. ދެން މަށި އޭރު ނަގަން ދާ ދިޔުމުގަ މަށި މާލި ހަދާނެ. ދެން ވަރަށް ބިރުގަންނަ އެއްޗެއް އެ މަށި މާލި. ގައިގަ އެ މަށި ނަގަން ދާ ދުވަހު އޮންނާނެ ގައިގަ މަށި ލާ. އެހެންވެ އޭގެ ތެރެއިން ރަށުގެ އުފެދޭ އެއްޗަކުން މާއްޔެއް އުފައްދަން ވެގެން ވިސްނާފަ އަޅުގަނޑުމެން މަޝްވަރާ ކުރީ ކުޅިވަރެއް އުފައްދަން. މިހާރު މަށިމާލި ޕެރޭޑު މި ދަނީ މި އެ ދުވަސްވަރަށް އަންނަ ބަދަލާ ގުޅިގެން އަޅުގަނޑުމެން ބަދަލު ކުރަން. މިހާރު މީތީގަ ތަފާތަކީ ޒަމާނަށް އައި ބަދަލާ ދެން މި ސިޔާސީ އޮއެވަރު ޖެހިގެން. ދެން ބައެއް މީހުން މި ބުނަނީ ސިޔާސީ އެއްޗެކޭ. އަސްލުގަ ސިޔާސީ އެއްޗެއް ނޫން. އޭރުގަ އަޅުގަނޑުމެން މީތި އުފެއްދި އިރު އެންމެ ގަދަޔަށް ދެކެވޭ ވާހަކަޔަކީ ގަލްފް ހަނގުރާމާގަ ކޮންމެސް ކެމިކަލް ހަތިޔާރެއްގެ ވާހަކަ. އޭރުގަވެސް ފެންނަން އިންނާނެ ކޮންމެސް ނަމެއްގަ ހަމަ އެ ކެމިކަލް ހަތިޔާރުގެ ބުނާ ނަންބަރު ޖަހާފަ އިންނަ މިސައިލެއް ނޫނިޔާ ކެމިކަލް ބޮލެއް ނޫނިއްޔާ ގެއްލުން ބޯޓެއް އެއްޗެހި އޭރުވެސް ފެންނާނެ. އޭރުވެސް މި ޕެރޭޑު ތެރޭގަ އެ އަމާޒުކޮށްފަ އިންނަނީ ދުނިޔޭގަޔާ ރާއްޖޭގެ އެންމެ ބާރަށް އޭރަކު އެ ދެކެވޭ ވާހަކައެއް ނުސީދާ ގޮތެއްގަ އޭގެން ދެއްކުން. ޕެރޭޑު ބާއްވަން އިއުލާނު ކުރުމަށްފަހު، މި އިންނަނީ މީގަ ދެތިން ޝަރުތެއް ކަނޑައަޅާ. އިސްލާމް ދީނަށް ފުރައްސާރަ ނުވާ ގޮތަށް އަހަރެމެން އާންމުން ތެރޭގަ މީތި ބެލޭ ގޮތަށް، މާނަޔަކީ އަހްލާގީ މިންގަނޑު ހުންނަ ގޮތަށް ވަކި ފަރާތަކަށް، ސީދާ ވަކި ފަރާތަކަށް ނިސްބަތްނުވާ ގޮތަށް ކަމެއްވެސް ނަމެއްވެސް ޖެހޭނެ. އެންމެ ފަހުން ކުރި އިއުލާނުގަ އިންނާނެ އެ ފަރާތަކުން ހަދާ މާއްޔަކަށް އަދި ހަދާ އެއްޗަކަށް އަދި ޖަހާ ނަމަކީ އެއީ އެ ފަރާތެއްގެ ޒިންމާވާން ޖެހޭ ކަމެއް ކަމަށް. އަމާޒު ހަމަ އަބަދުވެސް ހިފާފަ މި އިންނަނީ ހަމަ އަސްލު މައިގަނޑު އެއްޗަކަށް މަށިމާލި ކަމަށް ހަދަން. އެހެންނަމަވެސް މީގަ މި ވާގޮތަކީ މަށި މާއްޔަކީ ހިޔާލީ އެއްޗެއް ކަމަށް ވާތީ، ކުޅުދުއްފުށީ ކުޅީގަ ތިބި މަށިމާލިތަކެއް ދައުވަތު ދެނީ. ދުނިޔޭގަ އެކި ކަންކޮޅުތަކަށް މާލިތަކަށް އަންނަން އައިމަ ދެން އެ އަންނަ މާލިތަކަކީ ދެން އެކި ހިސާބުން އަންނަ މާލިއެއް. ފުރަތަމަ އަހަރުޔާ ދެވަނަ އަހަރު މަށި ނެގީ އެއްދުވަސް ކުރިއަށް. ނެގީމަ ދިމާވާ މައްސަލަޔަކީ ފެންގަނޑެއް ތެރޭގަ ހުންނަ ކިސަޑެއް މި ނަގަނީ. އޭގެ ތެރޭގަވެސް ކޮންމެސް ވަރަކަށް އުޅޭނެ ދިރޭ އެއްޗެހި. އެހެންވީމަ އެ އެއްޗެހީގެ ސަބަބުން އެ މަރުވާނެތާ ތަނަކަށް ނެގީމަ އޭގެ ގޯންޏަކަށް އަޅާ ބެހެއްޓި ބަންދުވީމަ އެއްޗެހިތައް މަރުވެގެން ކަމަށް ލަފާކުރޭ. ދެން އެގޮތަށް ނެގީމަ އެއްޗެއް ގައިކާނެ. ފަހުން ހަދަން މި ފެށި ގޮތަކީ ހަމަ އެ މަށި ލާ ދުވަހު ހެނދުނު އަޅުގަނޑުމެން މި ކަމުގެ ތެރޭގަ އުޅޭ ގުރޫޕަކުން އެ ދެން ދާން އެއްބަސްވާ ކުދި ބަޔަކު ގޮވައިގެން މި ދަނީ އާންމުކޮށް. ދެން ތަފާތު މީހުން ތަފާތު އަހަރުތަކު ދޭ. ދެން އެހެންނަމަވެސް އެ ގޮއްސަ އެ މަށި ނަގާފަ އެންމެ ލަސްވެގެން އެ ދުވަހެއްގެ 9:10 ޖަހަން ވާއިރަށް މަށި ހިފައިގެން އާދެވޭނެ. ދެން މަށި ގެނެވުމަށްފަހު ދެން އަނެއްކާ އެ ހަވާލުވަނީ ވަކި ބަޔަކަށް. ދެން މަށިތައް އެ ހުންނަނީ ފުރާނާފަ، ދާގަނޑަކުން ފުރާނާފަ. އެންޏާ ވާ އެއްޗަކީ ކުޅީގަ ހުންނަ ކުޅިކޯޅިތަކާ ކުދިކުދި ގާކޮޅުކޮޅާ ދެން ތޫނު އެއްޗެހި އޭގެ ތެރޭގަ އެބަހުރޭ ކުޅިކޯޅި ތެޅިފަ ހުންނަ ތޮރިގަނޑުގަނޑާ އެއްޗެހި. ފުރާނާފަ އެ ހިސާބުން އަދި އެ ހަވާލުވަނީ ވަކި ބަޔަކަށް. ވަރަށް ބޮޑަށް މީތި މި ރާވާލެވިގެން އެކި ގުރޫޕުތަކަކަށް ބެހިގެން އަސްލު ހިނގާ އެއްޗެއް މި. ދެން ބައިވަރު ކުދިންތަކެއް ގައިގަ މަށި ލާދީ، ދެލި ލާދީ، ދެލިވެސް ހަމަ އެއީ ބޮނބި ދެލި ހަމަ މީހަކު ލައްވާ ހަމަ އަގުދީގެން ފުނޑާގެން ގިރާފަ ހުންނަ ހަމަ ތެލުގަ ގިރާފަ ހުންނަ ބޮނބި ދެލި އެއީ ހަމަ ކައްކާ ތެލު، މި ކާ ތެލުގަ ހަމަ ކާ ތެލުގަ ގިރާފަ ހުންނަ ބޮނބި ދެލި އެ ލަނީ. ދެން އެއީ އަސްލު ބަބުރުންގެ މީހުން. އެމީހުންގެ އަސްލު އަމާޒަކަށް ވަނީ އެ ހުންނަ ގުރޫޕުތައް އަނެއްހެން ބުނާނަމަ އެކި ފައުޖުތައް ބެލެހެއްޓުން. އަތުރަމުން ދާއިރު އެމީހުނަށް ހަމަ ވަރަށް ވަރުގަދައަށް ނަސޭހަތް ދޭނެ ޕެރޭޑު ތެރޭ ގަވާއިދު. މިސާލަކަށް ޕެރޭޑުގަ ދާއިރު، ބޭރުން ކުޅިބަލަން ހުރި މީހަކަށް އަމާޒުކޮށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ ކަމަށް. އެ ހުރިހާ އެއްޗެއް ކިޔާދީފަ އަނެއްކާ އެމީހުނަށް އަންގާނެ އޭގަ މައްސަލައެއް ހިނގާ ހިސާބުން އެމީހާ ޕެރޭޑުން ބޭރުވާނެ ވާހަކަ. ކުރުމަކީ މި ހަމަ ރަނގަޅު ކަމެއް. މީގެ އެއްވެސް އެއްޗެއް ނީންނާނެ. އަސްލެއް މީ ހަމަ 2 ގަޑިއިރާ 24 ގަޑިއިރާ ދޭތެރޭގަ އުފައްދާފަ ހުރި މާލި. މީކީ އެއްކަލަ ބޭރުން ފޮޓޯ ގެނެސްގެން ނޫނިޔާ ކުލަ ގެނެސްގެން ނޫނިޔާ ކުރަހާ ބަޔަކު ގެނެސްގެން އޭގަ އަސްލު ޒާތު ހުންނަ ސިފައެއް ކުރާ ކަމެއް ނޫން. މީ ކުޅިވަރެއް. މި މަށިމާލި ތަރުތީބުކޮށްފަ ހަމަ ހުރިހާ އަހަރެއްގަ ވެސް އާއްމުކޮށް ހުންނާނީ އެންމެ ފުރަތަމަ ކުރިއަށް ހުންނާނީ ދިދައެއް. އެ އަތުވެދާނެ ހަމަ މަށިލާފައިން ގޯންޏެއް ވެސް. އެކި ކަހަލަ ގޮތްގޮތަށް އެކި އަހަރު އައިސް އެބަހުރި، އެ މައްސަލައެއް ނޫން. ދެން ހަމަ އެކި ކުލަކުލަ ފޮތި ލައިގެން ފަހާލާ ހުރި ދިދައެއް ވެސް. ދެން އެމީހާގެ ފަހަތަށް އިންނާނެ އަނެކާ ޖަޑިބެއް ލާފަ. އެ ބަބުރެއް އޭނަ ހުންނާނެ ބޮޑު ލަޓިބުރިއެއް ހިފާ އަނބުރާ އަނބުރާ. ދެން އޭގަ ފަހަތުގަ އުޅޭނީ ކޮމާންޑަރު އަސްލު. ދެން ހުންނާނީ ބޭންޑު މާސްޓަރ. އަސްލު ބޭންޑު މާސްޓަރަކީ މުޅި ޕެރޭޑު ކޮންޓްރޯލް ކުރާ މީހާ. އެ ޕެރޭޑު ދާއިރު އެ ކުރާ ހަރަކާތަކީ، ބޭންޑް މާސްޓަރ ކުރާ ހަރަކާތަކީ، އެ ޖަހާ ޑްރަމްތައް އެއްވަރަށް އެއާ އެއްގޮތަށް ޖަހާކަމަށް ވަންޏާ އެއްވަރަށް ޖެހޭނެ. އެކަމު އަސްލުގަ މަށި މާލިތަކަކީ ބޭންޑާ އެންމެ ކައިރީގަ ތިބޭ ބައެއް. އެކަމު އެންމެ ފަހަތުގަ އިންނަން ޖެހޭ ޓޭންކަރު. ދެން މަށިމާލި ޕެރޭޑް ވެސް ނިންމާލާފަ މި ވާގޮތަކީ އަޅުގަނޑުމެން ހުންނާނެ މި އެކި ގުރޫޕުތަކަށް އެ ކުޑަކުދިންނާ މީހުން ތިބޭތި ނަގާފަ، އެ ކުދިންނަށް އެހީތެރިވާން މޫދަށް ދާނެ ބައެއް ވެސް ހޯދާފަ. އެއީ ގޮސް އެ މަށިތަކާ އެއްޗެހި ދޮވެދިނުމާ، ލާފަ ހުރި ތެޔޮތައް ފިލުވައިދިނުމާ، ދެން ހުންނާނެ ހޯދާފަ ސޭންޕާ މާމާ ލެމަންނާ. ކޮންމެ ކުއްޖަކު ވެސް ފުރަގަސް ދިނީމަ ފަހަތުގަ ހުންނަ ބައި، ފަހަތުގަ ހުންނަ މީހާ ފިލުވައިދޭނެ. އެގޮތަށް މިހެން ފައްޗަކަށް އެކަން ކުރަނީ. ދެން ގުރޫޕް ހަދާމަ ވެސް އެކަން ވާނެ. ދެން ފެންނަ ހިސާބު އަމިއްލަ ސާފު ކުރެވޭނެތާ. އެހެންވެ ނުފެންނަ ބައި ކޮންމެ ދެ ކުދިން އެ ގުރޫޕްތައް އަންނަ ކަމަށް ވަންޏާ އޮންނާނެ ގުޅިފަތާ އެ ކުދިން އެއްކޮށް. އެގޮތަށް އެ މަށި ފިލުވަމުން ދާނެ. ފުޓްބޯޅަ ޓީމު ހަދާ މި އުޅޭ ގޮތަށް ހަމަ ޓީމެއް ހަދާގެން ކޮންމެ ކުޅިވަރެއް ވެސް ޓީމެއް ހަދާގެން ކުރަން އުޅުނީމަ ވާނެ. އަދި އާ ކުޅިވަރު ވެސް އުފެއްދިދާނެ. އެކަމު އެ ބައެއްގެ އެކުވެރިކަން ބާއްވައިގެން ޓީމެއް ގޮތުގަ ހަމަ އެކަކަށް އަނެކަކު ދޫނުކޮށް ޓީމެއް ގޮތުގަ އުޅިގެން ހަމަ މިކަން ވާނެ. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ މީގަ މި ކޮންމެސް ބަޔަކު މިކަމުގެ ތެރޭގަ އުޅިގެން މިކަން އަދި މިއަށްވުރެ ރަނގަޅަށް ކުރާނެ ކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ.